फ्रेंड्स वेलकम टू अवर चैनल ओम्स लॉजिकल टेक एजुकेटी एडमिशन संबंधी कोई रकल डाउट्स चाल मंदते अड़क जरिए विधा डाउट्स अने अंदर की कामन ऐंटाई काबी मन इवा वीडियो में कोई रकल डाउट्स आंसर्स अच्छा विधा एजुकेटी एडमिशन एट्ठी डाउटना सर वे कामेंट द्वारा लेकिन नैन डिस्क्रिपन टेलीग्राम ग्रूप लिंक प्रोवैड्सान वे लिंक द्वारा टेलीग्राम ग्रूप जॉइन अवंक डाउटे वैसे क्लारीफान एजुकेटी एडमिशन संबंधी एट्ठी अपडेट सर वैसे मन चैनल वीडियो चस्ता है इटे इंट्रेस्टिंग वीडियो मिस उसे वैंने मन चैनल सब्सक्राइब अंड पक् बेल टैप आल मैं सेलैक्टे मनम से प्रति वीडियो मैं नोटिफिकेशन अव जरूरत अना प्रईवेट स्कूल स्टूडेंट्स रिबलेट की अप्लाई चेयचा सीट वस्तुंदा विधा एपील एवरना सर 10th क्लास कंप्लीट स्टूडेंट्स अंदर अच्छे रिबलेट की अप्लाई चेयचु विधा टीएस वारे अंत तेलंगाणा वारे 15% एपील सीट्स उबी वाले अप्लाई चेयचु प्रईवेट स्टूडेंट्स सीट्स वस्ताई का गवर्नमेंट स्टूडेंट्स की 0.4 डिप्रेवेशन स्कोर ऐडर का एक्वे गवर्नमेंट्स के वस्ताई का प्रईवेट स्कूल की रावा अंत खचित प्रईवेट स्टूडेंट्स वस्ताई इकड़ नैक्स्ट कामेंट चूसते अना मेम तेलंगाणा को अल्लाई चुस्कोवचा एपी वाले तेलंगाणा की अल्लाई चुस्कुस्तु तेलंगा यह विधि 15% सीट्स एपी वाले उठाई काबी एपी वाले तेलंगाणा के अल्लाई चुस्कुस्तु विधा दी लास्ट डेटे निर्णय आई का इप्ड मन लेट फी अच्छे पे चेसते अल्लाई चुस्कुस्तु नैक्स्ट इक कामेंट चूसते एग्जाम कंडक्टे सिलबस एम चलवाली विधावे कामन एंट्रेन टेस्ट अने कंडक्टते सिलबस एंट्रे 10th क्लास सिलबस मन अंदर तलबस इंका तग्स्तारा अने मन कोई कामन एंट्रेन टेस्ट अनेतार अनेटपड़े वाले नोटिफिकेशन रिलीज़ डीटेल इवे जरूर यह विधा कामन एंट्रेन टेस्ट उपड़े वाले सिलबस चलवाली अने चम जरूरत नड़ते मतलब सिलबस एग्जाम के अतुदीध अफिशियल मन की वेवर मनमे वेट चाहा ग्रेड्स अनेवते कामन एंट्रेन टेस्ट अनेतर काबी विधा कामन एंट्रेन टेस्ट की संबंधी नोटिफिकेशन अने रिजी अब मन की क्लारी सिलबस अने चलते चपम्म जरूर नेक्स्ट कामेंट चूसते प्राइवेट स्कूल एफए एग्जाम्स कंडक्ट चेयलेदु मरी एला अंटे इक्कड़ प्राइवेट स्कूल एफए एग्जाम्स कंडक्ट चेयलेदु कदा वाळ्ळकि ग्रेडिंग एला इस्तुन्नारु इस्तारु अनेदि इक्कडैते अडिगारु ई विधंगा मीकु 10th क्लास लो एग्जाम्स अनेटिवि फ्री फाइनल एग्जाम्स अयिते खच्चितंगा कंडक्ट अनेदि चेसि उंटारु ई विधंगा वाटिनि बेस चेसुकोनि अयिते ग्रेड्स अयिते इव्वडानिकैते ट्राई चेस्तारु मीकु एटुवंटि द्रोहं अयिते चेयरु दादापु అందర్నీ దృష్టిలో పెట్టుకొనైతే మీకైతే గ్రేడ్స్ అనేటివైతే ఇవ్వడం జరుగుతుంది ఒకవేళ అలా గ్రేడ్స్ ఇవ్వడం వాళ్ళకి కుదరకపోతే ఖచ్చితంగా మీకు కామన్ ఎంట్రన్స్ టెస్ట్ అనేదైతే పెట్టి తీరుతారు ఈ విధంగా గవర్నమెంట్ ప్రతి స్టూడెంట్ ని దృష్టిలో పెట్టుకొని మాత్రమే గ్రేడ్స్ అనేటివైతే ఇవ్వడం జరుగుతుంది ఒకవేళ అలా ఇవ్వలేకపోతే ఖచ్చితంగా అయితే కామన్ ఎంట్రన్స్ టెస్ట్ అనేదైతే పెడుతుంది నెక్స్ట్ ఇక్కడ కామెంట్ చూసుకున్నట్లయితే బ్రో అయితే ఎగ్జామ్స్ అనేటివి ఉండవా విధంగా ఈ కామన్ ఎంట్రన్స్ టెస్ట్ అనేది ఎప్పుడు ఉండదంటే ఈ గ్రేడ్స్ అనేటివి గవర్నమెంట్ అనేది కరెక్ట్ గా ఇవ్వలేకపోతే అందరికీ కరెక్ట్ గా ఇవ్వలేకపోతే ఖచ్చితంగా అయితే అప్పుడు కామన్ ఎంట్రన్స్ టెస్ట్ అనేది ఉంటుంది ఈ ఇయర్ మాత్రం ఎక్కువగా గ్రేడ్స్ ఇవ్వాలని అయితే అనుకుంటున్నారు నెక్స్ట్ ఇప్పుడు కామెంట్ చూసినట్లయితే ట్రిబిలిటీ నోటిఫికేషన్ ఇన్ ఏపీ ఎప్పుడు వస్తుంది నోటిఫికేషన్ అనేది గ్రేడ్స్ ఇచ్చిన తర్వాత అయితే రిలీజ్ చేస్తారు ఈ గ్రేడ్స్ అనేటివి 1 వీక్ లో వస్తాయి అనేతే అంటున్నారు ఈ విధంగా మేబీ అయితే జూలై సెకండ్ వీక్ లో గాని ఫస్ట్ వీక్ లో గాని సెకండ్ వీక్ లో అనేది ట్రిబిలిటీకి సంబంధించిన నోటిఫికేషన్ అయితే రిలీజ్ అవుతుంది ఇక్కడ నెక్స్ట్ కామెంట్ ఇక్కడ రెసిడెన్షియల్ వాళ్ళకి 0.4 మార్క్స్ ని ఉంటాయా ఈ విధంగా రెసిడెన్షియల్ కూడా అయితే గవర్నమెంట్ కిందకే వస్తుంది కాబట్టి ఖచ్చితంగా అయితే ఈ 0.4 అనేది డిప్రివేషన్ స్కోర్ అయితే యాడ్ చేస్తారు ఈ విధంగా అయితే అన్ని గవర్నమెంట్ స్కూల్స్ కి అయితే ఈ 0.4 మార్క్స్ అండ్ పర్సంటేజ్ మార్క్స్ అనేటివి ఖచ్చితంగా అయితే యాడ్ చేస్తారు నెక్స్ట్ ఇక్కడ కామెంట్ చూసుకున్నట్లయితే ఇయర్ ఎగ్జామ్ కండక్ట్ చేస్తారా బ్రో ఈ విధంగా అయితే కామన్ ఎంట్రన్స్ టెస్ట్ అనేది చాలా మంది కండక్ట్ చేస్తారా అని అయితే అడుగుతూ ఉన్నారు ఈ విధంగా మీకు గ్రేడ్స్ అనేటివి కన్ఫర్మ్ గా కరెక్ట్ గా ఇచ్చేసినట్లయితే మీకు ఎగ్జామ్ అనేది కండక్ట్ చేయరు ఈ గ్రేడ్స్ అనేటివి ఇవ్వలేకపోతే మాత్రమే ఎగ్జామ్ అనేది కండక్ట్ చేస్తారు ఒకవేళ ఈ గ్రేడ్స్ ఇచ్చిన తర్వాత ఎక్కువగా 10 పాయింట్స్ వచ్చేసినట్లయితే వాళ్ళకి కన్ఫ్యూజన్ వచ్చినట్లయితే ఖచ్చితంగా అయితే ఎగ్జామ్ అయితే ఉంటుంది నెక్స్ట్ ఇక్కడ విజయవాడలో చదివిన వాళ్ళు కూడా అయితే అప్లై చేయొచ్చా అని అయితే అడిగారు ఈ విధంగా ఏపీలో ఎవరైనా సరే ట్రిబిలిటీకి అయితే అప్లై చేసుకోవచ్చు ఎగ్జాంపుల్గా తెలంగాణ 10th స్టూడెంట్స్కి లక్షల్లో అయితే 10 పాయింట్స్ అయితే రావడం జరిగింది వాళ్ళు ఏం చేశారు పాలసీ ద్వారా అయితే ఈ విధంగా ఎగ్జామ్ అనేది కండక్ట్ చేసి ట్రిబిలిటీ సీట్స్ అయితే ఇవ్వడం జరుగుతుంది ఈ విధంగా 10 పాయింట్స్ ఎక్కువ వచ్చేసినా సరే మనకి కామన్ ఎంట్రన్స్ టెస్ట్ అనేది ఖచ్చితంగా అయితే ఉంటుంది సో మనం గ్రేడ్స్ వచ్చే వరకు అయితే ఖచ్చితంగా అయితే వెయిట్ చేయాల్సి ఉంటుంది నెక్స్ట్ ఇక్కడ హై బ్రో నువ్వు ట్రిబిలిటీలో చదువుతున్నావా
నేను IIIT ఆర్కే వ్యాలీలో పియూసీ 2 చదువుతున్నాను. నెక్స్ట్ కామెంట్ ఇక్కడ చూసుకున్నట్లయితే, హాయ్ బ్రో, నేను బీసీబీ IIIT సీట్ రావాలంటే నాకు ఎన్ని మార్క్స్ రావాలి, ఎగ్జామ్ ఎన్ని మార్క్స్కి ఉంటుంది, ఈ విధంగా ఎంట్రన్స్ టెస్ట్ అనేది 100 మార్క్స్కి అయితే ఉంటుంది, మీకు ఎన్ని మార్క్స్ వస్తే సీట్ వస్తుంది అనేది ఎవరైతే చెప్పలేరు, ఎందుకంటే మెరిట్ ర్యాంకింగ్ తీసుకొని సీట్స్ అనేవి ఇవ్వడం జరుగుతుంది కాబట్టి. ఒకవేళ 100కి 100 మార్క్స్ వచ్చేవాళ్ళు కూడా ఎక్కువగా వచ్చేసినట్లయితే వాళ్ళకే తీస్తారు కాబట్టి, ఈ విధంగా ఎన్ని మార్క్స్ వస్తే సీట్స్ వస్తుందని మనం ఎక్స్పెక్ట్ అయితే చేయలేం. ఈ విధంగా అందరూ ఎగ్జామ్ రాసిన తర్వాత వాళ్ళకు వచ్చిన మార్క్స్ని బట్టి అయితే మనం అయితే చెప్పగలుగుతాం. ఈ విధంగా మరి సిబిఎస్ఈ వాళ్ళని ఎలా సెలెక్ట్ చేస్తారు బ్రో, ఈ విధంగా వాళ్ళకు కూడా అయితే ఎగ్జామ్స్ అనేవి క్యాన్సిల్ చేశారు కాబట్టి వాళ్ళకి 10th క్లాస్లో గ్రేడ్స్ ఇచ్చినట్లయితే వాటిని బేస్ చేసుకుని అయితే IIIT సీట్స్ అనేవి అయితే ఇవ్వడం జరుగుతుంది. ఒకవేళ గ్రేడ్స్ ఆధారంగా IIIT సీట్స్ ఇవ్వకపోతే కామన్ ఎంట్రన్స్ టెస్ట్ పెడతారు కాబట్టి, ఈ విధంగా సిబిఎస్ఈ వాళ్ళైనా ఎవరైనా సరే ఇంకా కామన్ ఎంట్రన్స్ టెస్ట్ అయితే రాసి దాంట్లో మెరిట్ తెచ్చుకున్నట్లయితే సీట్స్ అనేటివి అయితే ప్రొవైడ్ చేస్తారు. ఇక్కడ ఇంకో కామెంట్ చూసుకున్నట్లయితే IIIT P2 2 SEMs ఉంటాయి అండ్ ఇంకా 4 MIDs ఉంటాయి జరగాలి కాబట్టి, ఇవి అయిపోయేసరికి మ్యాక్సిమం అక్టోబర్ పట్టచ్చు. ఇంకా P1కి సేమ్ ఇలాగే జరగాలి, ఇవన్నీ పూర్తయ్యేసరికి అడ్మిషన్స్కి చాలా టైం పడుతుంది. P2 ఎగ్జామ్స్ క్యాన్సిల్ చేసే E1కి ప్రమోట్ చేసే సింపుల్గా అయిపోతుంది కదా, నెక్స్ట్ ఏం జరుగుతుందో చూద్దాం. ఈ విధంగా మీకు IIIT ఎగ్జామ్స్ అనేటివి అయితే ఖచ్చితంగా అయితే క్యాన్సిల్ అయితే చేయరు, అడ్మిషన్స్కి ఎగ్జామ్స్కి అయితే ఏం సంబంధం అయితే ఉండదు. ఈ విధంగా ఎగ్జామ్స్ అనేటివి మమ్మల్ని పిలిచి అయితే మాకు ఎగ్జామ్స్ అనేది పెడతారు అండ్ ఇంకా అడ్మిషన్స్ ప్రాసెస్ అనేది మీకు గ్రేడ్స్ ఇవ్వడం అయితే ఖచ్చితంగా అయితే స్టార్ట్ అయిపోతుంది. ఈ విధంగా ఎగ్జామ్స్కి ఈ అడ్మిషన్స్కి అయితే సంబంధం ఉండదని నేనైతే అనుకుంటున్నాను. సో ఇది ఫ్రెండ్స్ ఇవాళ వీడియో, ఈ వీడియో మీకు నచ్చినట్లయితే వెంటనే లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికైతే ఈ వీడియో అయితే వెంటనే షేర్ చేయడానికి అయితే ట్రై చేయండి. ఇటువంటి ఇంట్రెస్టింగ్ వీడియోస్ నేనైతే డైలీ అయితే అప్లోడ్ చేస్తూ ఉంటాను, వీటిని మీరు మిస్ కాకుండా ఉండాలంటే వెంటనే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన బెల్ ఐకాన్ ట్యాప్ చేసి ఆల్ మీద సెలెక్ట్ చేసుకున్నట్లయితే మనం చేసే ప్రతి వీడియో అయితే మీకు అయితే నోటిఫికేషన్ అయితే రావడం జరుగుతుంది. ఇంకా మీకు RUKT అడ్మిషన్స్ మీద ఎటువంటి డౌట్స్ ఉన్నా సరే వెంటనే అయితే కామెంట్స్ ద్వారా అయితే తెలియజేయండి, లేకపోతే నేను డిస్క్రిప్షన్లో టెలిగ్రామ్ గ్రూప్ యొక్క లింక్ని అయితే ప్రొవైడ్ చేశాను, వెంటనే లింక్ ద్వారా అయితే టెలిగ్రామ్ గ్రూప్లో అయితే జాయిన్ అవ్వండి, మీకు ఏమైనా డౌట్ ఉన్నట్లయితే వెంటనే క్లారిఫై అయితే చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్, మనం నెక్స్ట్ వీడియో అయితే కలుసుకుందాం, బాయ్ బాయ్.